마이디어 전자레인지 다이얼식 20리터 정말 혁신적인 제품입니다. 번거로운 버튼 조작 걱정되시나요? 이 제품은 다이얼 하나로 모든 걸 해결할 수 있는 간편함을 자랑합니다. 버튼 대신 다이얼을 돌리는 방식으로 오작동 걱정을 덜었고요. 20리터의 용량이라서 소형 주방에도 딱 맞습니다. 공간 활용도 최적화할 수 있는 건 물론입니다. 깔끔한 화이트톤 디자인 덕분에 어떤 주방과도 찰떡같이 어울리죠. 약 1050W의 소비 전력으로 빠르고 강력하게 조리가 가능한 점도 빼놓을 수 없습니다. 사용한 고객들 모두가 직관적인 다이얼 조작과 작은 공간에서도 효율적으로 요리할 수 있는 점을 높이 평가했습니다. 지금 마이디어 전자레인지로 더 간편하고 세련된 요리를 경험해보세요.